พวกเจ้าสิพ้นจากทุกข์ได้อย่างเดียวคือบ่เกิด บ่แม่นว่าไปตกนรกบ่ได้ผุดได้เกิดเด้ บ่แม่นไปแบบนั้นแบบนี้เด้ การที่บ่เกิดคือหยุดคิดปรุงแต่งในความอยากได้อยากดีอยากมีอยากเป็น ภาวนาเอาตั๊ว ของเฮาก็บอก เฮาก็แนะให้อยู่ตลอดใช่ไหม บ่แม่นมาถามเอาผลมัน บ่มีแต่สงสัยนั่นนี่ โดยที่ตัวเองก็บ่ได้ลงมือทำ เฮามีความชำนาญทางนี้ เฮาก็สอนทางนี้ตั๊ว ที่จริงสอนได้เบิด 40 อย่างพุ้น มันนั่งยาก อันอื่น มันอ้อม มันอ้อม เอาแบบนี้ละ ตรงนี้นะ ลมหายใจนี่ จับจุดนั้นลมนี่ ทรงฌานเจริญฌานนี่ เห็นความเกิดดับในความคิด รู้แจ้งในอริยสัจสี่นี่ เวลาเฮาคิดถึงความเป็นจริง ก็คือเอาชีวิตจริง ประสบการณ์จริงของตัวเอง แล้วเฮาทุกข์เพราะว่าหยัง หาอยู่หากิน เจ็บไข้ได้ป่วย แล้วเฮาก็เห็นร่างกายนี่เป็นของเจ้าของบัดนี้ แต่เป็นมันคือบังคับบ่ได้ มันคือเจ็บคือปวด มันคือหิวคือร้อนคือหนาว แม่นบ่ล่ะ โอ้ มันบ่เป็นแบบนี้เนาะ มันให้มันโล่งใจ สุดท้ายมันแก่เฒ่าชรามา มันก็ต้องตายนี่ นี่แหม เฮาคือบ่เบิ่งหม่องนี้นะ มันก็ยอมรับนี่ โอ้ เกิดมานี่ก็ตายทุกคนนี่ ก็ยอมรับมาเลย มันก็เหลือแต่สติกำกับจิตตั๊วบัดนี้ เห็นบ่ล่ะ หลักสติปัฏฐานสี่ กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ไหลลงเป็นหนึ่ง ก็ฝึกเอานั่นแหละ ก็เว้าซุมื้อแล้ว พาเว้าอันนี้เนาะ พากันฝึกเอาเอง ธรรมนี่สมควรแก่มนุษย์ทั้งหลายเด้ อริยสัจสี่ ปฏิจจสมุปบาท ทุกคนก็สามารถคิดพิจารณา รู้เห็นเหตุผลกลไกตามได้ แล้วก็การรู้ลมหายใจ อานาปานสติ ทุกคนก็สามารถฝึกได้โดยตนเอง ทุกคนเฮ็ดได้เด้ อย่าหนีความสามารถของเจ้าของเอง อย่าไปหายกย่องแต่ผู้อื่นหลาย เจ้าของก็เฮ็ดเป็น เข้าใจบ่ล่ะ อย่าไปหาแล่นหา โอ้ย มากราบบุญบารมี ขอบารมี อย่าไปแล่นหา บารมีอยู่ในหูดังเฮา บุญก็อยู่ในหูดังเฮานี่แหละ จักบ่ล่ะ พระอรหันต์ก็ในหูดังเฮานี่แหละ พระนิพพานก็ในหูดังนี่แหละ บ่ว่าสิดังเหี้ยนดังโด่งก็อยู่ในหูดังล่ะ จักบ่ล่ะ อันนั้นเป็นแค่เครื่องประกอบมันซื่อๆดอก ทุกคนก็มีหูดังเบิดตั๊วเนาะ มันจั่งหายใจได้ ปฏิบัติธรรม ปฏิบัติยามใด ปฏิบัติยามหายใจนั่นแหละ ตราบใดยังมีลมหายใจอยู่ก็นั่นแหละ เวลาปฏิบัติก็ดี เหลือแต่ความคิดเข้ามาหาลมหนึ่งเด้ล่ะ เฮ็ดไปเถอะ เดี๋ยวมันก็สั่งสมของมันเอง เดี๋ยวก็เป็นของมันเองดอก บ่จำเป็นต้องอยากฮู้ดอก สวรรค์นรกทางใด สวรรค์ก็ฮู้ในใจตอนนี้ จิตใจมันชุ่มเย็น มันเบิกบาน สวรรค์แล้ว นี่เลยเอิ้นว่าสวรรค์ดิบ จักบ่นี่ บ่ทันได้แม่นสวรรค์สุก ตายใจ มันคิดถึงพระก็ตาม คิดถึงคำสวดคำสอนก็ตาม คิดถึงอันใดอันหนึ่งที่เป็นฌานก็ว่าไป มันก็ไปของมันเอง บ่คิดถึงอิหยังเลย ว่าง สว่างอย่างยิ่ง หรือหยังก็ว่าไป มันก็นิพพานของมันเองดอก ฝึกไปเถอะนา จักฮู้นรกก็เบิ่งใจ เบิ่งความรู้สึกเจ้าของ เวลาเร่าร้อน เวลากังวลอยากได้นั่นอยากได้นี่ ซังผู้นั้นซังผู้นี้ บ่ได้ว่าแต่ซังคนเด้ ซังหมาก็ตกนรกเด้ จักว่าล่ะ ซังหมาซังอีกา มื้อนี้ก็ตกนรกเบิดนั่นแหละ ตัดสินซังว่าอีกา โอ้โห ซังบ่ได้ ปาดคอเจ้าเด้ ยังก็มันสิเอาสันผ่าที่ใส่บ่แล้ว มันเอาทั้งคมหรือมันขาดเลยขึ้นแล้ว นั่นแล้ว นั่นแหละ อันใดก็ซ่างให้เบิ่ง ที่เพิ่นเขาเจ้าว่าสวรรค์อยู่ในอก นรกอยู่ในใจ อยากบอก ใจดี ใจดี ใจงาม ใจเย็น สงบ บ่มีความเร่าร้อนกังวล หรือเอิ้นว่าสวรรค์ จิตใจเข้าสู่ความขมขื่น เจ็บปวดรวดร้าว กังวลและเร่าร้อนโกรธเกลียด นี่เอิ้นว่านรก ซึ่งเอิ้นว่าสวรรค์อยู่ในอก นรกอยู่ในใจ กันเดียวกันบ่ล่ะ ก็อยู่ในนี่เบิด ทุกสิ่งทุกอย่างรวมแล้วก็อยู่ที่ใจ ไปนิพพานเป็นจั่งใดก็ฝึกเอา นิพพานก็ฝึกเอา ฝึกละ ฝึกสละ ออกไปเรื่อย ออกไปเรื่อย นิพพานบ่มีใจเด้ รู้จักบ่ล่ะ บ่มีอารมณ์ใดๆทั้งสิ้น มีแต่รู้อยู่ซื่อๆเท่านั้นเด้ แต่ว่าบ่เอาหยังอีก แต่ฝึกไปสักวันจะบ่เอาแต่ยอดหลาย ฝึกไปเรื่อย ฝึกไปเรื่อย เดี๋ยวทุกคนเข้าถึงจุดของมัน เดี๋ยวมันนั่งรู้จักเอาเองดอก นั่นแหละ เอา สมาทาน